కరమైన పనులు చేస్తారు. నిన్న ఈ వీడియో వచ్చినప్పటి నుంచి వాట్సాప్ యూనివర్సిటీలో ఏం సర్క్యులేట్ అవుతుందంటే వాళ్ళు క్రిస్టియన్లు కాబట్టి వాళ్ళకి తగిన శాస్తి జరగాల్సిందే. ఇది అగ్రెసివ్. దీని తర్వాత సన్నాయి నొక్కులు కొన్ని నొక్కుతున్నారు. వాళ్ళు క్రిస్టియానిటీ మతం పుచ్చుకున్నారు కాబట్టి అట్లా జరిగింది, కాబట్టి ఇది ఒక హెచ్చరికగా తీసుకోవాలి. సిగ్గులేదా ఈ మాట అనడానికి? ఎవరు ఏ మతం తీసుకున్నారు, ఎవరు ఏ మతంలో ఉన్నారు అన్న దాన్ని బట్టి నువ్వు మనుషులను చూస్తావా? నీ మతం నీకు ఇదే చెప్పిందా? నీ సాటి మతాన్ని నిన్ను ద్వేషించమని చెప్పిందా? ఎందుకు అసలు నీ మతం నుంచి ఎవరైనా బయటికి ఎందుకు వెళ్ళారు? నీ అంటరానితనం వల్ల కదా ఇవాళ క్రిస్టియానిటీ ఈ దేశంలో వచ్చింది. ఇవాళకి నువ్వు చెప్పుకునే మహా గొప్ప మతం అంటరానితనాన్ని పాటిస్తుంది. ఈ మతం నుంచి మనుషులు ఎందుకు వెళ్ళిపోయారు? నీకు అది అర్థం కాదా? నువ్వెందుకు అర్థం చేసుకోవు? నిన్ను చూసి నువ్వు చేసే ఏ అకృత్యాలకు భయపడి, ఏ శూద్రుల మీద నువ్వు చేసిన హింసాకాండకు భయపడి, ఏ హింసాకాండను అసహించుకుని వాళ్ళు ఆ మతం నుంచి బయటకు వెళ్ళారు. నీకు అది అర్థం చేసుకోకుండా ఇవాళకి నువ్వు నీ మతాన్ని సంస్కరించుకోకుండా ఇంకా కాలం చెల్లిన మనుస్మృతిని ముందుకు తీసుకొస్తా అంటున్నావు. అంటరాని